গরুর বাজার দেখা। আপনারা জানেন যে পর্যটন নগরী জাফলং, জাফলংয়ের এই এলাকায় আমরা অবস্থান করছি, দরবস্ত গরুর বাজার। এবং গরুর বাজার থেকে আমরা আজকে আপনাদের জন্য একটি লাইভ দিচ্ছি, আশা করছি আপনাদের ভালো লাগবে। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সব সময় চেষ্টা করি আপনাদেরকে ভালো ভালো কিছু ভিডিও দিতে, এবং সেই সুবাদে আজকে আমরা দরবস্ত বাজারের অবস্থা এবং পরিস্থিতি তুলে ধরবো। আপনারা জানেন যে আজ শুক্রবার এবং আগামীকাল শনিবার পর্যন্ত বাজার হবে। এরপরে রবিবারে কিন্তু পবিত্র ঈদ। আমরা এই ঈদকে সামনে রেখেই কিন্তু কুরবানির গরু বেচাকেনা নিয়ে কিন্তু আমাদের অনেক আগ্রহ বা জানার আগ্রহ থাকে। আমরা সেই চিন্তাভাবনা থেকেই কিন্তু আজকে বাংলাদেশের সিলেটের জাফলং এলাকার জৈন্তাপুর এলাকার দরবস্ত বাজারে আমরা অবস্থান করছি। তো আশা করছি আপনারা আমাদের সাথে থাকুন, আমরা আপনাদেরকে দেখানোর চেষ্টা করব আজকে গরুর দাম, মান, বাজারের অবস্থা এবং পরিস্থিতি। তবে ইতিমধ্যে দেখা যাচ্ছে মানে প্রচুর গরু রয়েছে, গরুর কোনোভাবেই কমতি নাই। এই যে দেখেন, সারিবদ্ধভাবে গরুগুলো আছে, অনেক গরু। আমরা এই গরুগুলো দেখাচ্ছি এবং দাম আপনাদের কাছে উপস্থাপন করব, আশা করি আপনাদের ভালো লাগবে। তবে এখন অনেক রোদ উঠছে। আমরা আপনাদেরকে দেখাবো যে ব্যবসায়ী যারা আছেন, এখানে বড় একটি সাদা গরু আছে, একটু আসো, সাদা একটি গরু আছে, আমরা সেটা একটু দেখানোর চেষ্টা করছি। খুবই সুন্দর এবং অনেক উঁচু, অনেক লম্বা একটি গরু। আমরা এটার বিষয়ে একটু কথা বলবো যারা দায়িত্বশীল আছেন তাদের সাথে। হ্যাঁ, খোলামো। চাচা, গরু কার ইটা? আপনার নি? অনেক লম্বা, অনেক উঁচু, সাদা কালারের গরুটি। ভাই, একটা মিনিট, গরু আপনার নি? জি। এটা কতখান ওজন? তো 9 মন, 10 মন। 10 মন। জি। এটা কোন জায়গাতে লই আইছেন? পানিপড়া থাকি। ওই এলাকাত? জি। এটা নিজের ফালাইন না লওয়া? ফালা। ফার্ম আছে না আপনার? জি। আচ্ছা, কত টাকা বিক্রি করবা এটা? 320 দাম চাইলাম। 320? 280 বা 300 হইলে বেচি দিমু। 280 বা 300। দাম দর হইছে নি? দাম দর হইছে। কত টাকা হইছে? 2 লাখ 20, 2 লাখ 30, 250, এইরকম। কয়টা গরু আছে আপনার? গরু আছে, ব্যাপারী গরু আছে আরো। আপনার আছে নি গরু? জি, 60টা, 70টার মতো। 60টা গরু আছে। ওজন 9 থেকে 9.5 মন হচ্ছে। তা এটার দাম হচ্ছে 2 লক্ষ 80 হাজার হলে বিক্রি করে দিবেন। অনেক লম্বা, খুবই সুন্দর গরু। ভালা আছইন নি? খুবই সুন্দর গরু, আপনারা চাইলে নিতে পারেন। হ্যাঁ, এই তো ভালা ভাই সাহেব। কিতা কর? কিতা কর? 2 লক্ষ, 2 লক্ষ দিলে দিলাইমু, আরো তুলা বাড়ি দেউক্কা। আসসালামু আলাইকুম। ভালা আছইন ভাই? জি, জি, আপনার নি গরু? জি, জি ভাই। এটা ওজন কতখান? ভাই, এটার ওজন হইব 8 মন। 8 মন হইব? জি, জি। দাম দর কত? দাম দর 1 লক্ষ 60 হাজার চলের। 60 চলে? জি। ওজন 8 মন। 8 মন। দাঁত কয়টা? দাঁত দুইটা। কিনা নি আপনার না খামারর? জি? কিনা নি না খামারর? জি না, আমার খামারর গরু। খামারর গরু? জি, জি। দাঁত দুইটা না নি? দাঁত দুইটা। 1 লক্ষ 60 হাজার পর্যন্ত দাম হইছে। জি, জি। টার্গেট হইলো 2 লাখ। টার্গেট 2 লাখ, 2 লাখ হইলে বেচি লিবা। বেচি লিবা না? বাজারের অবস্থা কিতা আজকের? না, ভালা, আল্লাহ শুকুর, প্রচুর কাস্টমারর অভাব নাই, খালি দাম করইন ভাই, মানষর তো পয়সা একটু কম, আর না ইটা 200-র উপরর গরু। বুঝছি, বুঝছি, কাস্টমার আছইন, কিন্তু তারা বাজেটও না। বাজেটর অন্যা করি, খালি ঘুরাফিরা কররা, কাস্টমারে মাত বাইলা আর খালি আলাতুল বাইলা। আচ্ছা, আচ্ছা। অইবো, ইনশাল্লাহ অইবো। তবে কাস্টমারে বাজেট বাড়াইবো, গরু নিলে বাড়াইবো। বুঝছইন নি কিতা কইছি? ওটা আপনার গরু নি লালটা? জি, জি, এই সাইডটা আমার। আচ্ছা। যাই হোক, এই ফটো আমরা আপনাদেরকে দেখানোর চেষ্টা করছি যে এখানে খামারি গরু যেগুলো আছে, আর নিজস্ব খামার দ্বারা এগুলো নিয়ে আসা হচ্ছে খামার থেকে। এখন না তোমরা এই যে অনেক বড় বড় গরু আছে, এগুলো আপনারা কিনতে পারেন। আমরা আপনাদের কাছে দেখানোর চেষ্টা করছি। আর সামনে বাজারের ভিতরে আমরা যাব, আমরা চেষ্টা করব বাজারের ভিতরের অবস্থা আপনাদেরকে জানানোর জন্য। আশা করি আপনারা আমাদের সাথে থাকবেন। আগো। ইজারাদারের পক্ষ থেকে জানানো হচ্ছে যে বাজার ঈদের আগ পর্যন্তই চলবে। বাজার এখান থেকে শুরু হয়েছে, ঈদের আগ পর্যন্ত চলবে। ভাই সাহেব, গরু কটা আপনার? আছে 15টা ভাই। বিকছে নি একটা দুইটা? বিকছে, দুই তিনটা বিকছে। চাইরটা বেচছে। চাইরটা বেচছেন? চাইরটা। কোন সময় আইছেন, আজকে নি? ও, আজকে। আচ্ছা, আচ্ছা, চাইরটা কিতা বুঝছেন? টার্গেট অনুযায়ী বেচতে পারছেন না কিছু কমে? না, না, টার্গেট অনুযায়ী বিকছে। টার্গেট অনুযায়ী, না নি? টার্গেট অনুযায়ী বিকছে। কাস্টমার কেমন আছেন? আছে, কাস্টমার আছে। আছে, না নি? হ্যাঁ, কাস্টমার। আপনার ও গরুটা কত বিক্রি হইব? ওটা 2 নম্বরটা? জি অয়। 1 লক্ষ 15 দাম চলের নি? 1 লক্ষ 15 হাজার। বেচা লাগে কত? ওই 25 হইলে। এক 25? 20 হইলে বেচা যাইব। 20। ওজন কতখান অইব এটার? 4.5 মণ। 4.5 মণ। তো মোটামুটি গরুর দাম আপনারা বুঝতে পারছেন যে প্রচুর গরু আছে এই সারিতে। আমরা আরেকটু সামনে যাচ্ছি, সামনে আপনাদেরকে দেখাবো গরুর অবস্থা এবং পরিস্থিতি। আশা করবো আপনারা আমাদের সাথে থাকবেন ইনশাআল্লাহ। দেখি, কিরকম, ভালা আছো? গরু কিনতা না কিতা? আও, সামনে আও। আমরা এখান থেকে জানলাম যে তাদের ইজারাদাররা তারা বলছেন যে আগামী শনিবার পর্যন্ত গরু বিক্রি হবে এবং ঈদের দিন সকাল পর্যন্ত গরু বিক্রি হবে। আপনারা চাইলে ক্রয় করে নিতে পারেন। এখানে ছোট গরু আছে, গাই গরু আছে, প্রচুর গরু আছে, আমরা সেগুলো দেখাবো। তবে সামনের দিকে আমরা যাচ্ছি। এদিকে যাও। কি চাচা? ও ভাই সাহেব, গরু দাম অইছে নি? দাম অইছে। হ্যাঁ? দাম অইছে। কত দাম অইছে এটা? এগুলো তো 39 পর্যন্ত দাম হয়। 39? বেচা লাগে কত? 45 না ধরো বেচতাম। নিজর গরু নি, নিজর? বড় গরু। 45 ছাড়া বেচা যায় না। বাজারর অবস্থা কিতা? কাস্টমার আছইন নি? আছে না, ইনশাল্লাহ। হ্যাঁ? আছইন না রে? এখানে প্রচুর গরু আছে এবং ছোট গরু, প্রচুর গরু আছে এবং ছোট গরু আছে, বড় গরু আছে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। এদিকে আরো গরু আছে। কয় রো ব্যবসায়ী? এদিকে আরো গরু আছে, আমরা সেগুলো আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। চাচা, কিতা কিনাত নি না কিতা? কিনা, কিতা বুঝেন বাজারর অবস্থা? বাজারর অবস্থা আজকে একটু বাড়াইল বাড়াইল লাগের। দাম বাড়াইল লাগে নি? দাম বাড়াইল লাগের একটু। দাম বাড়াইল লাগে কিনা, কিনা? গতকালকে সতুর বাজারর তুলনায় একটু বাড়াইল লাগের। মানে গতকালকে থাকি আজকে একটু বাড়াইল। জি, জি। কাস্টমার কেমন আছেন? কাস্টমার তো প্রচুর, আর এখনো তো সময় আছে সামনেদি। এই অত্র এলাকার মানুষ ইতা তো এখনো বাড়ি বাড়ি রইছইন, তারা আইবা আসরর নমাজর পর পর আইয়া সব মানুষ। দাম একটু বেশি হইব। একটু বেশি লাগের ওলা। বেশি হইব। বাজার ঘুরিয়া দেখলাম গতকালকে সতুলর বাজার থাকি আজকে একটু বেশি লাগের। বেশি হয়ে গেছে। জি, জি। আচ্ছা, চাচার গরু নিবা? গরু আছে নি? কটা গরু? আছে 10টা। বেচছইন নি কটা? না। কোন সময় আইছইন? জুম্মার পরে পরে আইয়া পৌঁছেছি। দাম দর অর নিতে? দাম দর চলের। দাম দর কিলা চলে বুঝেন? বাজারর অবস্থা ভালা আছে না কেমনে কিতা? ভালা আছে। কাস্টমার দাম দর ভালা করেন নি? দাম দর ভালা করের। করেন না নি? আপনার ও গরুটা কত বেচতা ওটা? 75। দাম কত হইছে? 70 হয়ে গেছে, বাকি রইছে 5000। 70-এ বেচলে হয় না নি? এগু তো কয় মন, 2 মন হইব নি? 2 মন থাকি বেশি হইব নি? এটা 75,000 না হলে বিক্রি হবে না। আপনারা জানেন গরুর দামের অবস্থা কি। আর এটা অনেক বড় একটা গরু। আপনার নি এটা? কত দাম হইছে? 1 লাখ, 1 লাখ 50। আর বেচা লাগে 2 লাখ নি? কতখান ওজন? ওজন কয় মন হইব? 6 মন। বেচা লাগে 2 লক্ষ টাকা, আর 1 লক্ষ 50 দাম হয়ে গেছে অলরেডি। আপনি কিতা, আপনার নি না কিতা, না লইতা? গরু আপনার নি? জি। আচ্ছা, আচ্ছা। কিতা বুঝেন আজকে বাজারর অবস্থা কিতা? তেমন সুবিধা নাই ভাই। কাস্টমার কম নি? কম। দাম কিতা বেশি করইন না কম করইন? একেবারে কম করইন। মানে টার্গেট অনুযায়ী হয় না? হয় না। আজকে তো মোটামুটি শেষ বাজার ধরিলতাম পারি আইজ আর কাইল। তো কিতা বুঝইন বা কাস্টমারর চাহিদা কিতা? জি না, কাস্টমারর চাহিদা তেমন নাই। তেমন নাই, কাস্টমার কম নি? কম। আমরা যতটুকু জানলাম যে কাস্টমারের চাহিদা অনেকটা কম, তবে গরু আছে এই দরবস্ত বাজারে, আপনারা চাইলে কিন্তু আসতে পারেন। এখানে আরেকটি গরু আছে, খুবই সুন্দর একটা গরু, আমরা এটাও আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি, আশা করছি আপনাদের ভালো লাগবে। এটা কিতা নিজর বাড়ির ফালা না কিতা? বাড়ির ফালা, বাড়ির ফালা। ফালা, কোন জায়গাত বাড়ি? বাড়ি দরবস্ত। দরবস্ত। দরবস্ত, আছে। উত্তর মহল্লা। কতদিন বয়স হইছে এটার? 2 বছর। দাঁত কটা? দুইটা, দুইটা। দুই দাঁত, লোয়ানি না গরু? গাই? না, বাইরে বাচ্চা, গাইর বাচ্চা। গাইর বাচ্চা? গাইর বাচ্চা। ওজন কতখান? আমরা তো আইডিয়া করি আর 4.5, 5 মন হইব। 4.5, 5 মন। কত বেচা লাগে? 2 পর্যন্ত, 2 লাখ পাওয়া যাইতে পারে হয়তো, আশা করা যায়। তবে 81 উশি পাইলে ছাড়ি দিব। দাম হইছে কত? 60, 55, ওলা দাম হয়। 1,60,000 বা 55 দাম হচ্ছে, 1,80,000 হলে বিক্রি হয়ে যাবে। 1,80,000 হলে এটা বিক্রি হয়ে যাবে। আপনারা চাইলে দরবস্ত বাজারে আসতে পারেন। খুবই সুন্দর গরু এবং নিজের ঘরের গাইয়ের বাছুর, ঠিক আছে? কউক্কা। এগুলো গরুর কুনুদিন, মানে, আল্লাহর ওয়াস্তে ওয়াদা করি কইরা যে কুনুদিন ফিট খাইছে না, ফিট খাওয়া ছাড়া ঘাস আর খের বন খাইয়া এগুলো দিলে হইছে। ঘাস বন। কুনুদিন ফিট খাইছে না, মানে নিজর পালা গরু। কোনো খাবার না, না, খাওয়াইছে না, কুনুদিন না। সম্পূর্ণ ঘাস খের নিজস্ব? নিজস্বই হয়। আপনার মোবাইল নম্বর আছে নি? আছে, আছে। কউক্কা। 01715। 01715। 389105। 389105। নাম কিতা? আসাদুজ্জামান। আসাদুজ্জামান। আচ্ছা, আমরা গরুর মালিকের নাম্বার দিয়েছি, দরবস্ত এলাকায় তিনি, ওনার বাড়ি। আপনারা চাইলে প্রবাস থেকে যারা দেখছেন, যদি ভালো লাগে আপনারা ফোনে যোগাযোগ করে কথা বলে আপনাদের আত্মীয় স্বজন পাঠিয়ে নিতে পারেন। গরুটি খুবই চমৎকার সুন্দর একটি গরু, আপনারা দেখেন এই দরবস্ত বাজারে বর্তমানে আছে। আজকে বাজারর কাস্টমারর অবস্থা কিতা? অরিজিনালি যে কথা আছে, ওগুন কোন জান? না, না, তেমন কাস্টমার উঠের না। মানে, গতকালকে যে চিকনাগুল বাজার যে পরিমাণ কাস্টমার দেখা গেছে, তার চাইতে, মানে, অর্ধেকও নাই কাস্টমার। কাস্টমার কম। কম। আর দরবস্ত বাজার সাধারণত 4টার পরেও বেশিরভাগ কাস্টমার উঠে। আর এর আগ পর্যন্ত সময় আছে এখনো, এখনো দরবস্ত বাজার। এটা মনে হয় এবার কুরবানি আগর মতো গত বছর তো না কম হইব? গত বছর তাই কিছু কম হইব, আর অতটা ইয়ে নাই গত বছরের মতো। গত বছর তাই কম হইব? কম হইব, অতটা ইয়ে কারণ হইলো বন্যার ক্ষতিগ্রস্ত। মানে ক্ষতিগ্রস্ত মানুষ, এছাড়া দেশও তো অভাব। অভাব। যেহেতু মানুষের চাহিদা, গরু কেনার মতো সামর্থ্য মানুষের অনেকেরই নাই। যারা আগে তিনজনে মিললেও একটা গরু দিত বা চারজনে মিললেও দিত, এরাও চাইতেছে যে না, এবার দিতাম না। এই ধরনের একটা পরিস্থিতি দেশের মাঝে বিরাজ করে। বিরাজ করে। তাহলে আশা করা যায় কম হইব? কম হইব, গত বছর তাই কিছু কম হইব তো। যাই হোক, খুবই সুন্দর একটি গরু। গরুর মালিক যিনি আছেন, ওনার সাথে, ভাই, জি, খোসা গরু, চাচা, খোসা গরু আছে নি? জি, বুঝছি না। খোসা গরু। খসরু রঙের কোনো গরু হয় না তো, দেখছি না বা। তিন লেঙ্গুল? জি? তিন লেঙ্গুল আলা? জি না, এটা কোনো। এটা নাই তো। আপনার কাছে আছে নি খোসা গরু? জি না, খোসা নাই আমার। আরে সামনে আউকা। লিলুয়া আছে। লিলুয়া হইলে তো খোসা তো। জি না, লিলুয়া একটা আছে, ছয় ঠেং আলা। আর তিন লেঙ্গুল আলা? জি না, তিন লেঙ্গুল আলা কালা। কালা নি? আচ্ছা। যাই হোক, খোসা গরু পাওয়া যাবে না বোধহয়। আমরা এই খোসা গরুর সন্ধানে আছি। আমরা এই সন্ধান করছি বিভিন্ন বাজারে খোসা গরু পাওয়া যায় কিনা, কিন্তু পাওয়া যাচ্ছে না। 3 বছর থেকে আমরা খুঁজতেছি, একটাও পাই নাই। তবে অনেকে বলছেন এবার পাওয়া যাবে শেষ মুহূর্তে। তা আপনারা অপেক্ষায় থাকেন, আমরা সামনে যাচ্ছি। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আছি দরবস্তের গরুর বাজারে। এই দেখি সরো। এদিকে অনেক গরু আছে, আপনারা দেখেন। দরবস্ত বাজারে যারা আছেন একটু শেয়ার করবেন, কমেন্ট যারা করছেন, আমরা অবশ্যই আপনাদের সাথে আছি ইনশাল্লাহ। রেদওয়ান ভাই, রাফান বিন আমির, লাভ, thank you আপনাদের সবাইকে, আপনারা যারা আছেন আমাদের সাথে। চাচা লইছো নি বা? এদিকে আরো গরু আছে। চাচা, কিতা গরু দেখাত নি? হ্যাঁ, গরু দেখাত। বাজারের অবস্থা কিতা? বাজারের অবস্থা ভালো। ভালা বলতে দাম বেশি না কম? না, বেশি দাম নয়। কম নি? কম আছে। কমে বেচরা না, যারা ব্যবসায়ী আছইন? আছইন, বেচরা তো কমে। বেচরা নি? বেচরা। কিতা বুঝেন, বাজার লামি যিবো নি? না, বাজার বেশ লামতো না, কিছু লামছে। মাঝামাঝি থাকবো, মাঝামাঝি থাকবো। থাকবো না নি? জি। খোসা গরু দেখছইন নি? না, খোসা গরু এখনো দেখছি না। এখনো দেখছইন না নি? না। শুনলাম না একটা আইছে বলে। দেখছি না এখনো। খোসা গরু হয় নি? অয়। খোসা কালার? কালার অয়। অয়? অয়। দেখছইন তো মনে হয় এর আগে? অয়, আগে দেখছি। আচ্ছা, তিন লেঙ্গুল আলাটা দেখছইন না? না। তিন লেঙ্গুল আলা। আচ্ছা, যাই হোক, খোসা গরু আছে। ও চাচা, চাচা এনে কোন আছে? ও চাচা কইরা আছে, দেখছইন? কোন হলো? কেনে সর্বনাশ কেনে? গরু অস্তা তো। ও বা, গরু অস্তা নাই আজকে? আজকে অস্তা, আজকে অস্তা। কেমন বিকের গরু? গরু বিকের, বিকের, সস্তা। কাল থেকে কটা গরু? আমার আছে পাঁচটা। বেচিছইন কটা? বেচিছি চাইরটা। পাঁচটা বা চাইরটা বেচিছইন নি? জি, জি। আচ্ছা, আচ্ছা। দাম অস্তা, আজকে অস্তা, আজকে মাঠ। ওলা মতে ক্যামেরা চলে রে বাবা, হকল তো ক্যামেরা নাই। আজকে আরাম খোলা। ওটা কিতা? ওটা মালা উলা পড়াইল কেন? এটা বিয়া হইছে না কিতা নয়া? না, না, বিয়া হইতো। দামান তো লাগানো লাগে। ও, দামানো বিয়া হইতো। হইতো নি? হইতো, হইতো। এগু কত বেচা লাগে? এগু 130। কয় মন হইব? 5 মন হইব। 5 মন হইব নি? 1 লাখ 30 দাম না নি? গরু অস্তা। 1 লাখ 30, 5 মন ওজন হইব। বেচা লাগে কত দে? বেচা লাগে 1 লাখ 15। 1 লাখ 15। দাঁত কটা? চাইরটা। চাইরটা নি? আচ্ছা, যাই হোক, আপনারা দেখেন যে গরু এটা আমরা তুলে দিয়েছি আপনাদেরকে। আশা করি আপনাদের যারা আছেন আপনারা অবশ্যই ভালো আছেন এবং ভালো থাকবেন। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। অনেক গরু আছে, সেই গরুগুলো আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে। কিতা বা? আপনাদের জন্য বাতানোর সুব্যবস্থা রয়েছে, গরু রাখতে পারবেন। যাও, কাস্টমার আইরা যাবো। দাম অইছে নি আপনার ছোট মোটো এটা? জি, জি, জি। কত অইছে? 45। ওটা বাচ্চা, ওটা দেখাও। জি। ওটা 45 অইছে? জি। বেচা লাগে কত? 55 অইলে ছাড়ি দিমু। আজকে বাজার গরম নি না ঠান্ডা? মোটামুটি গরম বাজার। বাজারটা খুব গরম। গরম নি? এটা তো দাম ভালা ভাই ভাই। জি অয়। এটা 50 মন বলি। 50 না বিকলেও 40-45 বিকবো। 40-45 ওটা। দাম ওর গরু না নি? জি, জি। আচ্ছা, আচ্ছা। এদিকে ছোট ছোট অনেক গরু আছে, আপনারা দেখেন, ছোট গরুর কমতি নেই, প্রচুর গরু আছে আজকে দরবস্ত বাজারে। এবং দরবস্ত বাজার এর এই পাশে তো আর বাজার নাই, গরু বাজার আছে নি দিবায়? এদিকে আর গরু বাজার না, আজকে যে দরবস্ত হাট। জৈন্তা বাজার আর ওটা আছে? জৈন্তা বাজার আছে। আচ্ছা, জৈন্তাপুরের এই দরবস্ত বাজারে আমরা আছি, যেটা জাফলং এলাকা, আপনারা অনেকেই চিনেন। এখানে ছোট বড় সব ধরনের গরু। জৈন্তার বাজার কালকে নি? জি, কালকে। কালকে। জৈন্তার বাজার কালকে, আজকে দরবস্ত বাজার শেষ বাজার। তবে তারা কিছুক্ষণ আগে দেখলাম মাইকে ঘোষণা করেছেন যে ঈদের আগের দিন পর্যন্ত বা ঈদের দিন পর্যন্ত চলবে। কিতা অইছে, বেমার পড়ি গেছে নি? খেলান্ত অই গেছে। আমার একটু রাস্তা দাও। আর এদিকে অনেক গরু আছে, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আছি আপনাদের সাথে। ইনশাআল্লাহ আপনারা আমাদের সাথে থাকুন এবং উপভোগ করুন আমাদের সকল ভিডিওগুলো। চাচা, কিতা বা? ভালা আছো? খোসা গরু এটা কেমনে দি? খোসাটা? জি? খোসা গরু? খোসা গরু। কোন সাইডে? ভিতরে। আছে নি? জি অয়। আর তিন লেজালা? তিন লেজা নাই। এটা নাই নি? খোসা আছে? জি অয়। আচ্ছা, আপনারটা কি জাত? আমারটা এটা দেশি গরু। দেশি? কোনটা নি? জি অয়। কালা। এটা কত বেচতায়? 35-এ বেচা লাগে নি? দাম অইছে কত? 27 দাম অর নি? জি। আচ্ছা, আচ্ছা। এটা কিতা গাই নি না কিতা? জি, এটা গাই। দাম অইছে নি? কত দাম অইছে? হ্যাঁ? 35 চলের, 35। 35 চলের, না নি? গরুর বাজারের অবস্থা কিতা আজকে? বাজারে মোটামুটি দেখা যার ভালা আছে। ভালা আছে? জি। খারাপ নায় তো? জি না। বিকবো নি গরু? জি, জি, আজ গরু দাম আজ বাড়বো না কমবো? জি না, আজ বাড়বো। কোন সময় বাড়বো? বাড়বো মাগরিবর পরে। মাগরিবর পরে? জি। এর আগ পর্যন্ত বেচছো না? জি না, এর আগে গরু বিকতো না। 60-এ বেচা যাইবো নি? মাগরিবর পরে? কত বিকবো? এটা 40, 42 ওলা। এটা 40 বিকলে তো ওটা বাম্পার। ওগু বেচিয়া আরো দুইটা লইলিবায় লগে লগে। হ্যাঁ? শেষ বাজার? আচ্ছা, রবো শোনা। এটা কার ওটা? আপনার নি? আজান, এগু কার গরু? এটা কত দাম? 1 লাখ 30-এ বেচিলতায় নি? ওজন কতখান? 5 মন অইযিবো নি ওটা? লম্বা অইলে 5 মন অইতো নায়। হ্যাঁ? 5 মন অইবো না নি? দাম কত ওর এটা? এটা দাম কত ওর? 1 লাখে বেচরায় না নি? ওগু 1 লাখর উপরে লওয়া নি? জি অয়। ওরে ওটা, ঠগা খাইছে। জি না। কোন বেটির গেছ থাকি আনছো তোমার? না, জি না, বেড়িতে বেচইন না, এটা গরু। বাড়ি থাকি বেড়ি, কোন বেড়ি জি অয়। আইছো মনে হয়। 1 লাখ দিলে তো সস্তা লইছি। গরু এটা চউখে দেখলা না নি, খোসাটা? জি অয়। খোসাটা আনলে তো 50 হাজার গরু 4 লাখে বেচতা পারলে। জি অয়, জি অয়, পারলাম মানে, পুরা পাইছি না আমরা। হ্যাঁ, পাইছো না। এর আগে তারা নিছে। ও তো বিশালাটা কি মাইর করে, ও তো, ও তো। ম্যাডামরে আনিয়া দেখাইতে হয় বাজার। ম্যাডামরে লইয়া আইও বাজারো। আপনারা দেখেন যে আমরা আছি ঐতিহ্যবাহী গরুর বাজারে। আশা করছি আপনারা যারা আছেন, দেখছেন দরবস্ত গরুর, যত বন্ধুরা আছেন, সিলেটের ম্যাগাজিন টিভি থেকে আমরা বাস্তব ভিডিও আপনাদের কাছে উপস্থাপন করছি। কয় দাম কম, দাম তো বেশি। দাম বেশি না নি বা? হয়, হয়। গরুর দাম বেশি। হয়, আমরা আজকে এই যে বিশালটাকে কন্ট্রোল করা যার না এটারে। এটা বেশি লড়াচড়া করতেছে। আমরা এদিকে একটু যাই, আপনাদেরকে দেখানোর চেষ্টা করব সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। এটা মাথা গরম অই গেছে মনে হয় বিশালর। দেরানি। ও ভাই সাহেব, এটা মাথা গরম অই গেছে না এটা? এটা ফাল্লা গরু নি, ফাল্লা? ও ফয়লা বার করছইন নি নাকি এটা? ওহ হো। অনো আঘাত পাইলিছে মানে ফাও, এটা কিলা পাইলো? ফাও আঘাত পাইলিছে। যাই হোক, এটারে কন্ট্রোল করা যার না। এটা ঠান্ডা হোক। চাচা, এটা কত দাম অইছে? কত দাম অইছে? 75। এটা দেখানি না বলদ? গাভি 75 দাম অই গেছে নি? গাভি তো ফালবার লাগি নিবো মানষে। ওইটা কি জাত, দেশি নি না বাইরর? বাইর আনেন। 75 দাম অইছে। আমরা এদিকে একটু চলে যাই, কারণ এটা কারবার ভালা না, রিস্ক লইতে পারে। হয়। কোন বায়দি দৌড় মারবো ঠিক নাই। গরু প্রচুর আছে, কাস্টমারও আছেন এবং ধীরে ধীরে আরও কাস্টমার বাড়ছেন। সিলেটের জাফলং এলাকা বা জৈন্তাপুরের দরবস্ত গরুর বাজার, আমরা আছি এখানে। এখান থেকে আমরা আপনাদেরকে গরুগুলো উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। তো আপনারা যারা আছেন একটু থাকেন, আমরা টুকটাক গরুর বাজারের এখানকার অবস্থা এবং পরিস্থিতি আমরা তুলে দিয়ে চলে যাব আমরা সিলেট শহরের কাজির বাজারে। আপনারা অবশ্যই দেখবেন। গরু আছে নি? বিকেন না বলে গরু? যে বিকের তো গরু। আমরা দুইটা বেচছি, আর আটটা আছইন। আপনারা দুইটা বেচছেন নি? জি হয়। কাস্টমার আজকে কেমন দেখা যায়? কাস্টমার তো, আজ কাস্টমার কম আছে। 8 দিন থেকে আজকে কাস্টমার কম, হ্যাঁ। তবে আসতে পারে কাস্টমার। আরো আইবো? জি। দুইটা কত বেচছেন? কত করে বেচছে ভাই? এটা 80, এটা 75। এটা 75। এটা কত ওটা? ও পয়লারটা? হ্যাঁ? কত? 80,000। দাম কত টাকা অইছে? দাম 70,000 পর্যন্ত দাম অইছে। দাম অইছে, এটা ওজন কতখান অইবো? 1.5 মণ। 1.5 মণ? 1.5 মণ 70,000 অইলে বেচা যায় না 70,000-এ। খানির দাম বেশি নি? হয়, খানির দাম বেশি, আর ফিটর দাম বেশি, সবটার দাম বেশি, গতিকে গরু বেচতে হবে। বেচা লাগে? মানে একবারে 75-র নিচে বেচা যায় না। বেচা যায় না? জি না। বাজার কিতা বুঝুন নি কিছু উঠছে? ইনশাল্লাহ, অবশ্য আশা করছি তো আমরা উঠতো। আশা আছে? জি, আশা করছি। আশা আছে, না নি? জি। যাই হোক, আসলে দরবস্ত বাজারের অবস্থান আমরা তুলে দিচ্ছি। দরবস্ত বাজারে মোটামুটি গরু বেচা কিনা হচ্ছে না? মোটামুটি, মোটামুটি বাজার খারাপ না। শেষ বাজার? জি ভাই, দরবস্ত বাজার আছে। কালকে হরিপুর সামনে? জি। সামনে। আর ওদিকে জৈন্তা বাজারও না কালকে? জৈন্তা বাজার, গোয়াইনঘাট বাজারও তো আছে। আজকে? গোয়াইনঘাট বাজার চলে। গোয়াইনঘাট বাজার চলে। আমার ভাই এগু আছে, 10টা বেচছে। হিনো বালা চলে নি? জি, হিনো বালা। দাম কেমন? দাম বালা, বালা আছে। বালা আছে, না নি? যাই হোক, আমরা আছি আপনাদেরকে নিয়ে দরবস্ত বাজারে এবং দরবস্ত বাজারের যে অবস্থা, গরুর বাজার, আমরা সেটা আপনাদের কাছে উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে। আপনারা অবশ্যই আমাদের সাথে থাকুন। ছোট গরু আছে প্রচুর। দাম অইছে নি ও মুরব্বি? দাম অইছে দুইটা? হয়, হয়, দাম অইছে দুইটা? দুইটা 70। এখানো দাম অইছে নি? এখানো। 70 দাম অইছে, বেচা লাগে কত? বেচা 75 না বেশি হয় না। এটা মোটামুটি 5,000 লাগে আটকি। ও, 5,000 লাগে আটকি। 75 না অইলে হয় না, হয় না? 75 না অইলে হয় না। আজকে বাজার কিন্তু লামাইল নি একটু লাগে। না, না, বাজার টানবো। টাননি বাজার? 75 পাইলে বুঝুন দামে বেশি লিছে ওইগুন। হয়, হয়। আচ্ছা, ঠিক আছে। এগুন কিতা বা মুরব্বি? গাই নি না কিতা? গাই না নি? গাবি। ও, ওগু কইয়া দেও বাচ্চা সব ওগু। চাচিরে। এটা 1 লাখ 20 দাম চার বেটায়, বেটায়। হয়। এদিকে আরো গরু আছে, ভিতরে তো গরুর আরো শেড আছে না? ভিতরে প্রচুর গরু আছে, আপনারা দেখেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে। আশা করছি আপনারা আমাদের সাথে থাকেন এবং উপভোগ করেন আমাদের আজকের এই দরবস্ত গরুর বাজারের অবস্থা এবং পরিস্থিতি। এটা হচ্ছে দরবস্ত বাজারের মূল জায়গাটা। আমরা এই জায়গায় আছি এবং ভিতরে শেডে গরু কম আছে। বাবা, লইছো নি? কত বেচছো? হ্যাঁ, 59। এখন বিকছে নি? কত হয়? 65? 75। আচ্ছা, এখানে গরু, তিনটি গরু বিক্রি হচ্ছে, 75 বিক্রি হচ্ছে। ইটা কার, ভাইসাবর নি? কত দাম অইছে? অনেক গরু আছে এদিকে। কিতা মুরব্বি, গরু আছে নি? অগুন নি? কত দাম অয় ইতা? বেচা লাগে কত অয়? আর দামর 50-60, নয়তো কমে দিউন নি? কারণ কিতা? আচ্ছা, আচ্ছা। আমরা আজন একটু আগে ঘোষণা করলা, আসিলর কিতা কইলা? না, এটা ইয়া আগে। ও, বুঝছি। আলাদা করে। মানে সুবিধার লাগি। ও, রাস্তার দক্ষিণ পাশে মোটরসাইকেল রাখার ব্যবস্থা আছে, পার্কিংয়ের ব্যবস্থা আছে। আপনারা রাস্তার দক্ষিণ পাশে যেতে পারেন এই পার্কিংয়ে, আপনাদের সুবিধার্থে মোটরসাইকেল রাখার পার্কিং করা হচ্ছে। তো কিতা বুঝেন, বাজারর দাম লামাইল না তুলা একটু? লামাইল। লামাইল নি? কাস্টমার কম না বেশি বুঝরা এখন পর্যন্ত? এখন পর্যন্ত কম কাস্টমার। তুলনামূলকভাবে কম। কম। এদিকে বিশাল বাজার রয়েছে দরবস্তে, তবে ভিতরে গরু কম, বাহিরে প্রচুর গরু। বাহিরে অনেক গরু আছে, ভিতরে গরুগুলো কম আছে। আমরা ভিতরের যে অবস্থা আছে একটু দৃশ্য ছোট করে দেখানোর চেষ্টা করছি। আর মাত্র একদিন বাকি, আজকের পরে কোরবানির বেচা কেনা হবে এবং এগুলোকে খাবার দিচ্ছেন তারা। অনেক সুন্দর সুন্দর গরু আছে এখানে, বেশ কিছু গরু রয়েছে। হ্যাঁ, দাম কম নি? পানির দাম, পানির দাম না নি? এই হরো, এই যে অনেক সুন্দর সুন্দর গরু আছে এখানে, বেশ কিছু গরু আমরা এগুলো দেখানোর চেষ্টা করছি। মূল বাজারের ভিতরে, ভিতরের দিকে গরু আছে কিন্তু মানুষ কম, সব মানুষ কিন্তু রাস্তার পাশেই বসে আছেন। আমরা এখানে বেশ কিছু গরু আছে, এগুলো আপনাদেরকে দেখানোর চেষ্টা করছি। এগুলা কার, আপনারার নি গরু? বিকছে নি গরু? আজকে লই আইছইন নি? আচ্ছা, আচ্ছা। কয়টা গরু আপনারার? 50টা অনো নি? ও সাইডেও আছে না নি? এগুলা কত বেচা লাগে ওটা? 150। এটা ওজন কয় মন অইব? 4.5 মন, 1.5 লক্ষ টাকা তিনি দাম চাচ্ছেন এবং হয়তো বিক্রি হবে আরেকটু কমে। 140-40 অইলে বেচিলায় না, কত? 40-র কমে বেচা যায় না মনে হয়। 40-এ বিকবো নি বুঝইন। বাজার কিতা বাড়াইল নি, টানাইল নি না কিতা? ভালা আছে। আচ্ছা, আচ্ছা। তো গরু এগুলো আপনারার তো না নি? অনেক সুন্দর সুন্দর গরু আছে বাজারের ভিতরে, আপনারা চাইলে ভিতরে আসতে পারেন, এই গরুগুলো দেখতে পারেন, আপনাদের ভালো লাগলে নিতে পারেন। গরুগুলো সুন্দর আছে। এখানে ভিতরে আরও কিছু বড় গরু আছে, তবে ভিতরের দিকে কাস্টমারের আসাটা একটু কম হচ্ছে। যারা জানেন তারা কিন্তু ভিতরের দিকে আসছেন, আর যারা জানেন না তারা হয়তো বাইরে রয়ে যাচ্ছেন। এখানে এটা কার গরু? দাম অইছে নি চাচা? কত হয়? 115-20 দাম অইছে। বেচা লাগে কত হয়? 30-র কমে বেচা যায় না। কয় মন অইব গরু? 4.5 মন অইব। গরু অনেক সুন্দর আছে, কিন্তু আর টাকার হিসাবে আর মাংসের হিসাবে বেশি অই যায় দাম। মাংসে আর টাকা বেশি অই যায় না নি? আচ্ছা, আচ্ছা। তো যাই হোক, আপনারা দেখেন যে বর্তমান সময়ের যে গরুগুলো আছে, দাম এবং মান, আর এবারের গরুর দাম একটু বেশি এমনিতেই, কারণ গত বছর কুরবানির ঈদে মাংসর কেজি ছিল 500 টাকা, আর এবছর আছে 650 টাকা। 650 না নি? হ্যাঁ, 700 টাকা। তে দাম বাড়বো না নি? এটা তো আমরা বুঝা উচিত, কাস্টমার হলে এখন দাম বেশি অই গেছে, তো কিছু বাড়বো দাম। এখন 700 টাকা দাম মাংসর কেজি, আর গত বছর ছিল 500 টাকা, কেজিতে 200 টাকা বাড়ছে। তাইলে তো বাক্কা টাকা বাড়ি গেছে না নি? বাক্কা টাকা বাড়ি গেছে। খাবারের দাম বেশি, খরচ বেশি, কর্মচারীর বিল বেশি, সবটা বেশি। হ্যাঁ। এটা হচ্ছে দুই দাঁতের গরু। এই হরবে, এই বাচ্চা হরো। এটা হাঁটাইয়া চড়াইয়া দেখানো হচ্ছে। এই যে দেখেন, 125 আর 135 দাম চাচ্ছেন। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, তবে শর্ট করে আমরা চলে যাব আজকে। এখানে আরেকটি বাজার আছে সামনে, সেটা দেখাবো এবং সিলেটের বিভিন্ন বাজারে আমরা যাব, সেগুলো দেখাবো। কিতা বুঝেন বাজারের অবস্থা? দাম বাড়াইল নি? খুবই বাড়াইল ভাই। গত বছর থাকি বেশি বাড়াইল না কম? গত বছর বেশি। গত বছর থাকি 200 টাকা করে কেজিত বাড়ি গেছে, এমনি যে কেজির মাংস। জি। এটা একটু বেশি হইব না? বেশি হইব ভাই। এখন কিতা বুঝেন, এই দামে কিনতা নানি মানষে? কিনতা না, কিতা, খেয়াল আছে তো, দাম বেশি করছেন নি? দাম করছি। কত কইরা এটা? ভাই, কইরা তো আড়াই। আড়াই কিতা? 2.5 লাখ নি? কটা? দুইটা। ও দুইটা। 2.5 লাখ হইলে 1 লাখ 25 করি পড়ি যায়। দামও কইছইন না নি এবো? আচ্ছা, যাই হোক, দুইওটায় মনে হয় অইব, কমন অইব দুইওটায়, কমন অইব দুইওটায় টার্গেট করছইন। ও না, অখানউ কইরাম, কই আইডিয়া করছইন নি? দুইওটা 7 মন অইব। যাই হোক, 75, 75, 1.5 লাখ কইছইন দুইওটা। ও আচ্ছা, আচ্ছা, অগু 75 অইছইন। অয় না নি চাচা 75-এ? কত বেচা লাগে? লাখর উপরে। প্রচুর দাম গরুত। লাখর উপরে বেচা লাগলে অনেক দাম। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা দরবস্ত বাজারের একটি দৃশ্য আপনাদের কাছে দিচ্ছি। রেদওয়ান ভাই আছেন, সুমন আহমেদ ভাই, অসংখ্য ধন্যবাদ। একটু সাথে থাকেন, কথা আপনারা বলেন আর দেখেন আমাদের ভিডিওগুলো। বিশাল বাজার, দরবস্ত গরুর বাজার, জৈন্তাপুরের। আজকে হচ্ছে শেষ বাজার এবং শেষ বাজারের অবস্থান। এটা কার বা? চাচা, এটা আপনার নি? কয় মন অইব এটা? কতখান অইব? 4 মন অইব। কত বেচা লাগে? হ্যাঁ, ওটার দাম তো চাই 1.5 লাখ। হ্যাঁ? 1.5 লাখ চাই। দাম অইছে? না, দাম অইছে না, চাইতে আছে। দেখা না, বলদ এটা? বলদ। বলদ। দাম 1.5 লাখ চাচ্ছেন? এক পর্যন্ত দাম অইতেছে। 1 লাখ দাম অই গেছে? আচ্ছা, আচ্ছা। কিতা বুঝেন আজকে বাজার লামাইল নি না একটু আগুয়াইল আছে? বাজার মোটামুটি আছে, লামাইল। মোটামুটি বলতে গরুর দাম তো বেশি, বেচা কিনা কম। বেচা কিনা অইব একটু পরে দিয়া, পরে। দেখতে আছে এখন সবাই। দেখতে আছে। গরুর দাম অনেক বেশি, কিন্তু এই জন্য বেচা কিনা হচ্ছে না। অনেকেই গরুর দাম বেশি মনে করছেন, কিন্তু বেশি মনে করলেও কিছু করার নেই, কারণ সময়ের সাথে সব কিছুর দাম বেড়েছে, এই জন্য গরুর দামও বেড়েছে। গরুর দাম বাড়াইল না নি? বাড়াইল, বাড়াইল, দাম বাড়াইল। গত বছর তাই মানে কতটুকু বাড়াইল? মানে 1 লাখর গরু গত বছর কত 1 লাখে বিকছে, এই বছর কত এটা? এবার মনে করো 20, 30। 20, 30 বাড়াইল। জি, বাড়াইল। এটা তো বাক্কা বাড়াইল। জি, জি, বাড়াইল। আর গত বছর মাংস আছিল 500 আর এবার 700। জি। বুঝছি, আপনার দাম অইছে না? তেলর কেজি 100 আছিল, এবার 200। ও, হ্যাঁ? জি, দাম অইছে। কোনটা দাম অইছে? হ্যাঁ? কোনটা ওটা নি? সাদাটা? 80, বেচা লাগে কত? কত বেচা লাগে? 85। 85 কিতা আগরও টার্গেট নি না, ও নয়া টার্গেট করলা বাজার দেখিয়া? আর নাইলে আগে আরো রেট বেশি আছিল নি? তে বাজার কিতা বুঝেন, লামাইল না কিতা? কিছু লামাইল। কিছু লামাইল, মানে আপনারা টার্গেট দিয়ে লামাইল। জি। ভাই সাহেব, কিতা কিনরা নি? আসসালামু আলাইকুম রহমতুল্লাহ, আপনারে ধন্যবাদ। আমরা আসলে গরু কিনাত আইছি, বাজারর তো তারা যে দাম কইরা, ইটা তো একবারে আকাশচুম্বী দাম কইরা। আসলে ই দাম সম্ভবত সন্ধ্যা পর্যন্ত থাকতো না, দাম লামি দিব। আর প্রচুর কিনরা অকল এই বাজারো ঢুকছইন এবং তারাও বেচতা। আমরাও আল্লাহরে খুশি করার লাগি নিতাম, যদি রিলায়েবল একটা দাম হয়, তাইলে অবশ্যই আমরা কিনিয়া নিতাম, আইছি। তারা দাম মানে কিনার মতো দাম কইরা না? না, না, তারা তো ইটা এখন গরুর দাম তো আপনার গরুর প্রতি তারা 15 হাজার, 20 হাজার টেকা বলন চাইরা। কারণ ইলা দামে তো গরু কিনা যাইতো না। সম্ভবত আমার কাছে লাগের ওলাউ। না, গত বছর তো মাংস গত বছর থাকি ইবার দাম বেশি লাগে। কারণ গত বছর যে কুরবানি আমরা 80 হাজার টেকা দি দিছি, ইবার এই গরুর দাম তারা 1 লাখর নিচে ছাড়লাও না। কারণ এই অবস্থা অইলে তো মানষে গরু কিনাও বাদ দিলাইবো, আমি দেখরাম। তো তারাও যদি এতটা মনে মায়া করইন, তাইলে আমরাও কিনতে গিয়ে সুবিধা করতে পারলাম। প্রচুর মানুষ ইনো কিনরা অকল আইছইন। আসলে মন থাকি কেউ কেউরে মায়া করতো না, আপনারাও করতা না, তারাও জি, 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 জি। এটা হইলো কি ধাক্কা ধাক্কির সময় যে জিতবো, জিতবো আর জি, জি, অক্টো, জি, অক্টো। কারণ হইলো কি বাজারো মন থাকি কেউ মায়া করতো না, এরা চাইবো আপনারারে কিলা বলন লওয়া যায়, আর আপনারা চাইবা তারারে কিলা কম দেওয়া যায়। জি, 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 জি। নাকি তারা মন থাকি মায়া করবা নি? জি না, জি না। এখন ধাক্কাত গিয়া যদি, হ্যাঁ, ধাক্কাত গিয়া যদি আপনারা ঠিক হইন, ঠিক হইন, জি, লাভ হইলে আপনারা হইতে পারে বা তারা হইতে পারে, যেটা হয় হইছে। তা আমরা তো কুরবানি দিতাম আল্লাহরে খুশি আর রাজি করার লাগি। যারা দুই চাইরটা দাম দর করিও আমরা একটা ব্যবস্থা করিলে। যারা দিবার এরা তো কিন্তু জি, জি, কিন্তু এখন মনে করো 80,000 টাকা বাজেট, পাইতে আসলে একটু বড় পাইবা, একটু ছোট। জি। কিন্তু কিনা তো লাগবে শেষ পর্যন্ত। জি, জি। টাইম শেষ, আর ফাইনাল ছোট আইলে যখন গাড়ির রাস্তার শেষ সীমানা হইলো কি কিতা ইবাদি জাফলং, এরপরে আর যাইব নি। তো আমরা হাঁটাতে আছি, জাফলংয়ের কাছাকাছি আইছি। আর সামনে গেলে যে সময় রাস্তা পাইতাম না, তখন এমনি সওয়াল পথ ধরা লাগবো। ঠিক আছে। আমার খুবই টিপে কথা কও বা। হয়। ঠিক আছে, বাজার আল্লাহ নি? জি, জি, ওলানো বাজার। ওলানো বাজার। লাস্ট পর্যন্ত কিনতে হইব, ইনশাআল্লাহ। আমরা তো আইছি কিনা, ইনশাআল্লাহ দেখি। কোন জায়গা থেকে আইছেন? আমি শিবগঞ্জ থেকে আইছি। শিবগঞ্জ থেকে, মেজরটিলা বাজার নু দেখলাম। জমিয়তলা আইলাম তো গ্রামর দরবার দেখি, ও কিছু সস্তা বাজি যাইলে তো একটু দাম বেশি। দাম বেশি। দেখি ইনশাআল্লাহ, দেখি দরবস্ত বাজারো কিলা মিলে। সিটও বেশি, দামও বেশি, সব কিছু। আশা করি ইনশাআল্লাহ গরু তো হইব। প্রচুর আছে। গরু প্রচুর আছে, দরবস্ত বাজারে প্রচুর গরু। জি। যাই হোক, ছোট বড় গরুর অভাব নেই, কয়েক হাজার গরু হবে, 15 থেকে 20 হাজার গরু হবে। এই গরুগুলো বিক্রি হচ্ছে কম, কারণ দাম বেশি। এখনো বেচাকেনা শুরু হয়নি, তবে যখন শুরু হবে, বাজারে তাল পড়বে বাইলে, তখন কিন্তু শুরু হবে বেচাকেনা। আপনারা যারা আছেন সিলেটের ম্যাগাজিন টিভি থেকে, আমরা মোটামুটি দরবস্ত বাজারের অবস্থা এবং পরিস্থিতি তুলে ধরার চেষ্টা করেছি। আপনারা অবশ্যই আমাদের সাথে থাকবেন এবং উপভোগ করবেন আমাদের আজকের সকল ভিডিও। বেচিলিছো নি বা? কত বেচলায়? এটা গাই নি? গাভিন নি এটা? 40 হাজারে বিকছে না নি? বাছুর অই যিবো। দিলাইতা। ওকে। যাই হোক, একটা গাভি বিকছে 40 হাজারে। তো এই দেখেন গরুর অবস্থা, প্রচুর গরু। হ্যাঁ, অভাব নাই, গরুর অভাব নাই, বহুত গরু আছে, কিন্তু বেচাকেনা খুবই কম হচ্ছে, এখন পর্যন্ত বেচাকেনি লাগেনি। অভাব নাই, দরবস্ত বাজারের গরুর অবস্থা খুবই ভয়াবহ, রাস্তার উপরেও জ্যাম লেগে আছে, এরকম অবস্থা। এই পাশেও কিন্তু গরু আছে, শুধু যে এই পাশে এটা না। হ্যাঁ, দাম বেশি নি? অনেক বেশি দাম। এখন বেশি লাগি বেচাকেনা অর না নি? হয়, লইতাম পারো না ভাই। 60-এর গরু 80, 85। ওলা অবস্থা নি। গরুর প্রচুর দাম, গরু বেচাকেনা হচ্ছে না দামের জন্য, এটাই হচ্ছে বাস্তবতা। এবং এত গরু উঠছে যে গরুর কি বলবো, দুই পাশেই কিন্তু রাস্তার গরু। এই যে ওই পাশেও গরু আছে, একদম পুরো এলাকা জুড়েই কিন্তু গরু আর গরু। বোঝা যাচ্ছে এটা গরুর কোম্পানি হয়ে গেছে এই দরবস্ত বাজার, এরকম অবস্থা। তো যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদেরকে পরবর্তী লাইভের আমন্ত্রণ জানিয়ে বিদায় নিচ্ছি। আমি আমির হোসেন সাগর, আবারও কথা হবে, দেখা হবে। নিরাপদে থাকবেন, সুস্থ থাকবেন, ভালো থাকবেন। আল্লাহ হাফেজ।